హాయ్ ఫ్రెండ్స్, మీరంతా బాగుండారా? ఈరోజు రాగి అమ్మిలి చేసుకున్నాం. రాగి అమ్మిలి ఎట్లా చేయాలో చూపిస్తాను. ఫస్ట్ ఒక గ్లాస్ తీసుకున్నాను. ఒక గ్లాస్కి రాగి పిండి వేసుకుంటున్నాను. కొలత చేసేసి రాగి అమ్మిలికి చెప్తా. ఒక గ్లాస్కి ఎన్ని గ్లాసులు వేయాలి? ఒక గ్లాసు పిండికి ఒక గ్లాస్ పిండి తీసుకున్నాం కదా. ఫస్ట్ పిండి గ్లాస్తో తీసుకున్నాం కదా, దీంట్లోకి వేసుకోవాలి. ఎన్ని గ్లాసులు వేసుకోవాలా? దీంతో ఒక 9 గ్లాసులు వేసుకోవాలి. 1 2 3 4 5 గ్లాసులు నీళ్ళు వేసుకున్నాము. దీంట్లోకి మనం ఉప్పు, కొంచెం ఉల్లిగడ్డ వేసుకున్నాము. దీంట్లో తగినంత ఉప్పు వేసుకున్నాము. తగినంత ఉప్పు, కొద్దిగా జీలకర్ర పొడి, ఇంత జీలకర్ర పొడి వేసుకోవాలి. వేసినాను అనుకున్నది శ్రీనివాసులు. 9 గ్లాసులు నీళ్ళు వేసినా చూడండి. ఉల్లిగడ్డలు దీంట్లోకి తగినన్ని ఉల్లిగడ్డలు వేసుకోవాలి. స్టవ్ మీద పెట్టుకున్నాము. స్టవ్ వెలిగించుకున్నాము. ఇది ఇట్లా కలుపుతూ ఉండాలన్నమాట. దీన్ని ఉడికేంత వరకు. ఇట్లా బాగా ఉడికేంత వరకు బాగా కలిపి పెట్టుకుందాము. ఇది బాగా ఉడికేంత వరకు కలుపుతూ ఉండాలి. మధ్యలో వదిలినామనుకో ఉండలు కడుతుంది అన్నమాట. ఇదేం ప్రాసెస్ 5 నిమిషాలే. ఉదయం పూట తాగితే చలువ ఉంటుంది. ఎండల కాలం కానీ ఎప్పటికైనా కానీ డైటింగ్ చేసేటోళ్ళకి ఇంకా బాగుంటుంది రాగి జావా. చూడండి, అప్పుడు నీళ్ళు వేసినాం చూడు, అంత పతలాగా అయిండే. ఇప్పుడు ఉడుకుతూ చిక్కగా వస్తుంది అనమాట. బాగా ఉడికినిచ్చి బంద్ చేసిన తర్వాత గ్యాస్, దీంట్లో ఉల్లిగడ్డలు, పచ్చిమిర్చి, కొత్తిమీర వేసుకొని తాగితే దీంట్లోకి పెరుగు బాగుంటుంది. అయిపోయింది రాగి జావా ప్రాసెస్. ఇట్లా ఉడికించుకోవాలి. చూడండి, ఇది ఉడుకుతుంటే మంచి స్మెల్ వస్తుంటుంది. ఇది రాగి జావా, రాగి అమ్మిలి తయారు చేసే విధానం అయ్యింది. గ్యాస్ ఆఫ్ చేసుకుందాం. మీకు రాగి జావా నచ్చినట్లయితే ఒక లైక్, సబ్స్క్రైబ్ చేసుకొని ఛానల్ ఫాలో కాండి అబ్బా. గ్యాస్ ఆఫ్ చేసుకున్నాము. రాగి అమ్మిలికి కలిపే ఐటమ్స్ ఉల్లిగడ్డ, పచ్చిమిర్చి, కొత్తిమీర కలుపుకుందాం దీంట్లోకి. ఇట్లా అమ్మిలికి
ఆరోగ్యానికి మంచిది చూడండి, ఒకసారి ట్రై చేయండి. ఇది కొత్తిమీర ఫస్ట్ ఇది కలుపుకుంటాం, బాగా ఇట్లా కలిపేసి ఇట్లా కలుపుకొని దీంట్లోకి మనం పెరుగు వేసుకోవచ్చు, మజ్జిగ వేసుకోవచ్చు. ఈ అమ్మల్లోకి టేస్ట్ ఉంటుంది. చూడండి, పెరుగు అమ్మలి, రాగి అమ్మలి. లైక్ చేసుకొని సబ్స్క్రైబ్ చేసుకొని ఛానల్ ఫాలో కాండి. ఉంటాం, బాయ్ ఫ్రెండ్. చూడండి, టేస్టీ రాగి అమ్మలి.